วันนี้ก็ได้ถือโอกาสมาปะมาปบกับศรัทธาตางเฟซบุ๊กไลฟ์นะ ซึ่งก็เป๋นวันพฤหัสตี้ 7 มกราคม 2568 ก็หลายวันแล้วเนาะ บ่ได้ออกรายก๋านในส่วนของสถานีวิทยุ 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง ก็ศรัทธาตี้เกยติดต๋ามผ่านสถานีวิทยุอย่างเดียวเนี่ย เปิ้นก็คงบ่ได้ยินนะ วันนี้นะ บ่ฮู้จะได้ยินจาใดอะเนาะ ก็หลายคนหลายท่านโทรมาถาม ปอสมควรเลยทีเดียวว่า จาใดสถานีบ่ดัง บ่ออกรายก๋านจานั้นจานี้เนาะ ก็ได้แจ้งไปเป๋นระยะระยะนะ วันนี้ก็ได้แจ้งแหมว่า เนื่องจากว่าอันสถานี 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง ตี้ตั้งอยู่ตี้วัดบุญญาวาสนั้น ได้หมดสัญญาไปเรียบร้อย ตั้งแต่วันตี้ 31 ธันวาคม 2568 อันนี้เฮาเข้าสู่ 2569 เรียบร้อยแล้วนะศรัทธานะ 69 แล้วก็อันศรัทธาญาติโยมเนาะ ได้บอกต่อๆ กั๋น สำหรับคนตี้เปิ้นบ่ได้ติดต๋ามรายก๋านตางเฟซบุ๊กนี่นะ ว่ามันบ่สามารถตี้จะออกสถานีวิทยุได้แหมแล้ว ในช่วงนี้เนาะ แล้วก็เดี๋ยววัดบรรพตสถิต เปิ้นก่ำลังเดินเรื่องนะ ในก๋านเปิดในคลื่นเดียวกั๋นเนี่ย 106.5 เมกะเฮิรตซ์นะ เนื่องจากว่าเปิ้นได้ยื่นขอ อันเพื่อตี้จะออกอากาศได้เนาะ ก็ยุ่งยากพอสมควร เนื่องจากว่าต้องเดินเรื่องเอกสาร หลายสิ่งหลายอย่างมันก็เลยยังจ๊า ก็บ่ฮู้ว่าบ่าใดเนาะ ศรัทธาหลายคนก็ถามว่าบ่าใดเล่า ส่วนสถานีของวิทยาลัยสงฆ์นครลำปางนั้นเนี่ย ได้ตางมหาลัยแม่ศูนย์กลาง เปิ้นก็ได้ทำเรื่องยื่นขอไปแหม เนื่องจากว่าต๋อนตี้เฮายื่นไปครั้งแรกนั้นเนี่ย ปรากฏว่าเหตุผลบ่เพียงพอหรือจาใดสักอย่างเนี่ย นะ ก็เลยประมูลคลื่นบ่ได้ ก็ขอเปิ้นฮ้องว่าอุทธรณ์ไปแหม ขอไปแหมนะ เร็วสุดก็ 6 เดือนนะ ถือว่าเร็วมากละ 6 เดือน อาจจะเลื่อนไปเป๋นปี๋ ทั้งนั้นก็ต้องดูกำเนาะ ดูอันเปิ้นฮ้องว่า ดูตี้เหตุปัจจัย พร้อมบ่าใดเฮาก็ออกอากาศเมื่อนั้น บ่มีปัญหาหยังวะ มีปัญหาสักอย่างแล้วเนาะ แล้วก็อัน ก็บ่ฮู้ว่าจะแจ้งข่าวสารในเรื่องของก๋านบิณฑบาตจาใดนะศรัทธานะ กับศรัทธาตี้เปิ้นได้ฟังวิทยุ เนื่องจากว่าบ่ได้ยินแหมแล้วเนาะ ศรัทธาตี้ฟังอาจ๋ารย์พระครูอยู่ในส่วนของตางนางแลนะ ขณะนี้บ่แน่ใจ๋ว่า มีศรัทธาตางบ้านนางแลหางฉัตรเนี่ย ใผพ่องตี้ฟังรายก๋านขณะนี้อยู่นะ ถ้าจาใดก็แจ้งกำเน่อ บ่ฮู้ว่าจะแจ้งจาใดก็อย่างตี้ว่านะ เปิ้นบ่ได้ยินเนาะ คนตี้ฟังอันผ่านเฟซบุ๊กเนี่ย ก็น่าจะอันได้ยินอยู่นะ ถ้าจาใดก็จะไปลืมแจ้งผลก๋านฮับฟังมาหื้อทราบตวย บ่ว่าจะโทรศัพท์มาเหมือนเดิมนั่นละ 0868349260 หรือจะพิมพ์ข้อความมาตี้กล่องข้อความในเมสเซนเจอร์ก็ได้นะ ขณะนี้ ก็จะไปลืมนะ ศรัทธาได้ เปิ้นฮ้องว่าส่งอันสัญญาณแจ้งผลก๋านฮับฟังว่า บ่าเดี่ยวเนี้ย ศรัทธาได้ยินชัดเจนมากน้อยแค่ไหน เสียงชัดเจนก่อ ภาพชัดเจนก่อ อี้นะ อย่าไปลืมเน่อ อย่าไปลืมส่งสัญญาณตวย เดี๋ยวแหมสักกำจ๋ำลำใหญ่ๆ เนาะ ก็จะได้แจ้งศรัทธาญาติโยมตังหลายได้ทราบนะว่า ก๋านเข้ากรรมหรือว่าปฏิบัติวิปัสสนากรรมฐานของพระนิสิตวิทยาลัยสงฆ์นครลำปาง ประมาณ 100 รูป 99 รูปก็แล้วกั๋นเนาะ 99 รูปนะ ก็น่าจะประมาณนี้ ถ้าจะใดก็เดี๋ยว ถ้ามีศรัทธาฟังหลายๆ พระอาจารย์จะได้แจ้งเนาะว่า พระสงฆ์องค์เณรเปิ้นจะเดินบิณฑบาตตางใดพ่องนะ โดยวันแรกเริ่มวันตี้ 12 เนี่ย จะเถิงเนี่ยนะ อันนี้เปิ้นฮ้องว่าเดินธรรมยาตรา ตึงหมดเนี่ย 100 กว่าต๋น จากวัดบ้านฟ่อนไปนะ ไปฉันข้าวตี้วัดบ้านฟ่อน บ่ว่าจะเป๋นประธานชุมชน ศรัทธา FC ตี้เปิ้นฟังรายก๋านกั๋นนี่นะ ตลอดเถิงหลวงป้อเจ้าอาวาสอาจ๋ารย์มหาบุญเชิด เปิ้นก็ได้เลี้ยงข้าวต้มกู้ปี๋ตี้ผ่านมา ก็ไปตั้งต้นตี้หั้นเนาะ จากนั้นกระจายไปตางชมพูหลวง ศาลาดงลาน ศาลาใจ๋ อะหยังหมู่นั้นน่ะ ไปเส้นนั้นน่ะ ไปเหมือนปี๋ตี้แล้วนะ อี้นะ บ่แน่ใจ๋ว่าตางเจ้าหน้าตี้ได้นำหนังสือไปยื่นหื้อกับผู้นำกู้หมู่บ้านหรือยังเนาะ ถ้าจะใดศรัทธาฟังอยู่ก็จะไปลืม ถ้าอยู่บ้านใดจะใดนะ ถ้าได้ยินเสียงแล้ว ก็จะไปลืมถามผู้นำตวยนะ ประธานชุมชนแต่ละหมู่บ้านว่า เปิ้นได้ฮับหนังสือจากวิทยาลัยสงฆ์นครลำปาง เรื่องก๋านขอประชาสัมพันธ์ ว่าจะมีพระนิสิตผู้ประพฤติวัตรปฏิบัติธรรมเนี่ย มาเดินธรรมยาตราในวันตี้ 12 หรือยังเนาะ ศรัทธาเนาะ บ่ว่าจะเป๋นอันบ้านฟ่อนเปิ้นน่าจะประกาศอยู่ละ พระอาจ๋ารย์ว่านะ มีบ้านฟ่อนเนาะ บ้านฟ่อน บ้านหยังแหมฮะ บ้านแรกเนี่ยก็เริ่มตั้งแต่บ้านฟ่อนไป ก็เป๋นชมพูหลวง ศาลาดงลาน ศาลาหลวง ศาลาใจ๋ แล้วก็บ้านผึ้ง โผดออกตี้ด้านหน้าโรงพยาบาลเกาะคา อันนี้ก็เดินไก๋หน่อยนะเนาะ ศรัทธาเนาะ อันนี้เป๋นวันแรกนะ บอกหื้อศรัทธาหื้อทราบก่อน เป๋นวันตี้ 12 ซึ่งเป๋นวันจันทร์ ส่วนตั้งแต่ 13 ไป เดี๋ยวแหมสักหน้อยนึ่งนะ เผื่อศรัทธาได้เข้ามาฟังหลายๆ เนาะ ได้บอกได้กล่าวว่า อันตี้ตางพระนิสิตประพฤติวัตรปฏิบัติธรรมเนี่ย เปิ้นจะไปบิณฑบาตตี้ไหนตางใดพ่องนะ และตางใดตี้ได้อันมีความสะดวก ถวายภัตตาหารเจ๊าเนาะ ส่วนมากก็จะเป๋นข้าวต้มก็มี โต๊ะจีนก็มี อะหยังแหมอะ อาหารเมืองก็มี มีแบบอันแก๋งผักขี้ก๋วงปู้น ตังนี้ตังนั้น ตี้ได้บอกว่าเอาสะดวกนะ เอาสะดวก เอาสะดวกและสบาย เอาง่ายนะ จะไปเนี่ยมันยากนะ ก็เกรงใจ๋เนาะ ศรัทธาญาติโยมตี้อันดูแลพระสงฆ์แต่ละสายนั้นประมาณ 30 รูปนะ 30 รูป แล้วก็ละอ่อนเด็กวัดขะโยมนะ บริการตวยก็ประมาณสัก 10 นึ่งในแต่ละสายประมาณนั้น รวมๆ ก็ 40 อี้เต๊อะนะ โดยประมาณนะ แต่หลายตี้เปิ้นเตรียมไว้ 50 ก็ว่ากั๋นไปเนาะ เดี๋ยวท้ายๆ ก็ว่ากั๋นเน่อ บ่ได้ฟังวิทยุง่อมเหงา เปิดวิทยุก็มีแต่เสียงเพลง บ่อยากฟังแล้วนะ แม่ลำไย มันเป๋นอย่างเดียว มีจังหวะมีโอกาสก็ว่ากั๋นแหมกำนึ่งเน่อ อันเดี๋ยวท้ายๆ พระอาจ๋ารย์ก็แจ้งเนาะ แต่ละวันว่าไปไหนพ่อง แต่สิ่งตี้อยากจะนำมาร่วมสนทนาธรรมกับศรัทธาญาติโยมในเบื้องต้น หื้อหมู่เฮาเนี่ยได้ใส่ใจ๋ ได้พิจารณา หื้อมันไปเห็นความจริงตี้มันเป๋นอยู่นะ มีภาษิตตี้พระพุทธเจ้าได้ตรัสไว้ในมลวรรค หรือว่าในเรื่องตี้พระพุทธเจ้าได้ทรงตรัสในเรื่องของมลทินไว้ น่าสนใจ๋ ศรัทธา น่าสนใจ๋ตรงตี้ว่า อันแต่ละคนเนี่ย มีลักษณะ หลายคนนี่เต๊อะนะ แต่ละคนหลายคน ส่วนมากโตยอะ จะมีลักษณะประดุจดังใบไม้เหลือง โอ้ น่าคิดนะศรัทธานะ ใบไม้เหลือง อันพอมีใบไม้เหลืองบ่าใด เปิ้นฮ้องว่า บริวารว่านเครือ ลูกสมุนของพญายม ก็เริ่มมองเห็นเฮาแล้ว เริ่มมองหันเฮาแล้ว หมู่เฮาตังหลายเนี่ย ถ้าตั้งอยู่ในปากแห่งความเสื่อม ตั้งอยู่ในปากแห่งความเสื่อม อันเนี้ยสนใจ๋ตรงตี้ว่า หลายคนเนี่ยจะมีลักษณะประดุจดังใบไม้เหลือง หน้านี้ต่อไปเนี่ยศรัทธา เข้าสู่หน้าแล้งติ๊กๆ อะ เฮาก็หันใบไม้เหลืองเนาะ พอมันเหลืองแสดงว่ามันแก่งอมเต็มทีละ แล้วเข้าสู่หน้าร้อน หน้าแล้งเนี่ย ลมก็เริ่มแฮง มันก็ปัดใบไม้ตี้มันเหลืองเนี่ย ซึ่งมันพร้อมหลุดปลิวลงก๋ายเป๋นใบไม้แห้ง ใบไม้เน่า ตี้พุทธเจ้าทรงตรัสว่าเปรียบเหมือนใบไม้เหลืองเนี่ย กึ๊ดก็แล้วกั๋นว่า ต่อหื้อมันบ่มีลม จะใดมันก็ร่วงหล่น มีลักษณะเป๋นใบไม้เหลืองบ่าใด ลูกสมุนของพญายม ของมัจจุราช เริ่มหันเฮาแล้ว เฮาก็เริ่มปรากฏในสายต๋าของหมู่มัจจุราช ถ้าเฮา โดยเฉพาะอย่างยิ่ง ถ้าเฮามัวประมาทละสา ซึ่งมักจะอยู่อันปากแห่งความเสื่อม ปากตางแห่งความเสื่อม ต่อไปแหมหน้อย คนตี้ประมาท แล้วก็ชอบไปยืนอยู่ปากทางแห่งความเสื่อมเนี่ย จะมีลักษณะตี้บ่ชอบสะสมเสบียงตาง บ่มีเสบียงตาง ตี้เปิ้งตั๋วเองก็บ่มี มันมีอะ มันมีไปหาตี้ไหนอะ ตี้เปิ้งตั๋วเองอะ กับคนตี้ประมาทนะ พอประมาทแล้ว นั่นแสดงว่าบ่ได้สะสมเสบียงตาง คือบ่ได้สร้างปารมีมา กำว่าปารมี สะสมเสบียงตางนั้นเนี่ย ต้องถามเอาเอง คนยุคใหม่สมัยใหม่ บ่ใจ้คนยุคใหม่สมัย คนบางคนก็แล้วกั๋นนะ บ่ว่าคนหนุ่ม คนเฒ่า คนแก่ คนละเด็กละอ่อน บางทีเขาก็มองนะว่า ก๋านสร้างบุญปารมี ก๋านทำความดีทำไปเปื้อหยัง ทำบุญไปเปื้อหยัง เขาบ่ได้มองกฎแห่งความเป๋นจริง หรือว่ากฎแห่งวิทยาศาสตร์ ตี้ได้อู้กั๋นแล้ว แล้วว่า บางคนเนี่ย บ่ทำความดี บ่ทำสิ่งตี้มันเป๋นความดีต่อสังคม บ่หื้อตาน บ่เกยใส่บาตร บ่เกยเข้าวัด บ่เกยแบ่งปั๋นคนข้างเคียง ขี้จิ๊ขี้ถี่ เขาก็หันอยู่แล้วในสังคมปะเลอะปะเต๋อหยัง พอขี้จิ๊ขี้ถี่แล้ว เอาวัดเปิ้นฮ้องวัดบ่เข้าพระเจ้าบ่ไหว้นี่นะ โดยตี้สุดแล้ว ตั๋วเองก็จะไปหนีป๊นหยัง มันเป๋นหลักวิทยาศาสตร์ เป๋นหลักของกรรมโดยทั่วไปว่า ในเมื่อเฮาบ่ได้ทำ มันจะเกิดขึ้นกับเฮาได้จาใด เฮาจะปฏิเสธว่าเฮาบ่ได้ต้องก๋านบุญบ่ได้ เพราะว่าอานิสงส์ของก๋านทำความดีตี้คนอื่นได้ทำนั้น คนเหล่านี้ก็ได้ฮับอานิสงส์ตวย เช่น คนมีศีล มีตาน มีศีล มีภาวนา ก็เยียะหื้อคนเนี่ยเกิดหิริ ความละอายแก่ใจ๋ โอตตัปปะ ความเกรงกลัวต่อบาปกรรม อันมาจากคำสอนของพระพุทธศาสนา กลัวบาปกลัวกรรม หลายคนก็บอกว่าบาปมันเป๋นตั๋วจาใด บุญเป๋นตั๋วจาใด นรกสวรรค์มีจริง มีบ่ฮู้ โดนจุเอาไว้ก้า พุทธเจ้าก็บอกแล้วเหรอ นรกะหรือนรกเนี่ย แปลว่าแห้งผาก แห้งผาก บ่มีความชุ่มชื่น อะหยังแห้ง แห้งจากหยัง แห้งจากความสุข นั่นคือนรก ปาปะตี้แปลว่าบาป ก็คือความฮ้อน ในเมื่อบ่ทำบุญ บุญก็คือความร่มเย็น กำว่าบุญนี่กว้างมาก ดูแลป้อ ดูแลแม่ ดูแลปู่ย่าต๋ายายตี้ทะนุถนอมกล่อมเกลี้ยงเลี้ยงเฮามา ประคบประหงมเฮามาขนาดไหน อันนี้ก็เป๋นว่าเป๋นก๋านหื้อตานเหมือนกั๋น คนบ่ใส่ใจ๋ ละเลยหน้าตี้ วัดวาอารามก็เช่นเดียวกั๋น ถ้าบรรพบุรุษเปิ้นบ่ได้ทำไว้ อันเป๋นสัญลักษณ์ของบาปและบุญ เป๋นศูนย์กลางของก๋านขัดเกลาจิตใจ๋ นึกเถิงวัด นึกเถิงวา นึกเถิงวิหารลานเจดีย์พระสงฆ์องค์เจ้า ก็นึกเถิงบาป นึกเถิงบุญ คนตี้กึ๊ดนึกเถิงบาปเถิงบุญนั้น บ่กล้าเสี้ยงทำสิ่งบ่ดีหรอก บ่กล้าว่า กำบ่ดีออกหลุดออกจากปากแน่นอน กำหยาบ กำส่อเสียด กำเพ้อเจ้อ กำโกหกมดเท็จ จะบ่หลุดออกจากปาก ของคนตี้ตั้งอยู่ในศีลในธรรม เพราะกลัวบาปกลัวกรรม ปุญญะแปลว่าเติมเต็ม ปุญญะแปลว่าสุข ปาปะตี้แปลว่าบาป คือฮ้อน เผาไหม้ ระอุ เอาจาใด ก็ตึงบอกแล้วเหรอว่า พระพุทธเจ้าได้ตรัสแล้วเหรอว่า เอาละนะ พราหมณ์สนทนากับพราหมณ์อยู่ เอาละนี่พราหมณ์ สมมุตินะ ว่านรกบ่มี สวรรค์บ่มี จาติหน้าบ่มี จาติแล้วบ่มี บ่มีแต๊ๆ เนี่ย เอา สมมุติว่ามันบ่มีแต๊ๆ เนี่ย แต่จาตินี้เนี่ย เธอทำความดี เธอมีความสุขใจ๋ก็สุขใจ๋ คนจะปองร้ายเธอก็น้อยมาก อันเกิดมาจากตั๋วเธอทำ นั่นเปิ้นว่า สะสมเสบียงต่าง อันในจาตินี้นะ สมมุติว่าต๋ายแล้วก็แล้วอี้นะ จาติหน้ามีนะ บาปมีบุญ มีนรก มีสวรรค์ มีสมมุติอี้นะ สิ่งตี้เธอได้ทำความดี มันก็ส่งผลหื้อเธอในจาตินี้ จ้วยไปแหละ คนเดือดร้อน คนนั้นคนนี้ บ่จ้วย อันบ่มีทรัพย์สินเงินทองก็บ่เป๋นหยัง บางคนเปิ้นมีความฮู้ความเข้าใจ๋ เปิ้นฉลาด ก็เอาเหล่าเนี้ยเป๋นตาน เป๋นธรรมทาน บอกกล่าวแนะนำสั่งสอน ว่าอันเนี้ยบ่ดี อันเนี้ยดี อันนี้เจริญ อันนี้เสื่อม บอกไปก่า หรือมีความฮู้ มีความสามารถ มีเงินมีทอง แต่มีก๋ำลังก๋าย ทำไปแล้ว เปิ้นนึ่งว่า โบราณเปิ้นว่า มนุษย์บ่เห็น เตวดาก็จะเห็น ทำไปแล้ว บ่ว่าจะเป๋นบาป จะเป๋นบุญ บ่สูญเปล่าแน่นอน แต่เธอมีความสุขเนี่ย มีความสุขแล้ว อันนี้คือบุญ อันนี้คือสวรรค์ ซึ่งเป๋นผลของความดี เธอบ่เป๋นอันธพาล เธอบ่ไปขี้เหล้าเมายา บ่ไปด่า บ่ไปว่า บ่ไปตี๋คนอื่น บ่ไปเข่นฆ่าคนอื่น เธอก็มีความสุขในจาตินี้ เธอบ่ทำร้ายเขา เธอก็มีความมั่นใจ๋ในระดับนึ่งว่า เวลาจะเดินทางไปทางไหนจะปลอดภัยจากก๋านปองร้าย โอ้ มันออกมาจากใจ๋เลยนะ มันมีเงื่อนไขหรือว่าบ่มีเหตุผลใดตี้จะไปปองร้าย เพราะพฤติกรรมของเฮาเนี่ย เป๋นไปในทางตี้ดี อันนี้ก๋าย บ่ไปเข่นฆ่าใผ คนหันบ่หันบ่ฮู้ แต่กรรมมันเห็น มันส่งผล ถ้าบ่ทำใผ บ่เข่นฆ่า บ่ทุบ บ่ตี๋ บ่ทารุณใผ มีความอุ่นใจ๋ มีความเบาใจ๋ เดินไปตี้ไหนก็สุขใจ๋ บ่หวาดระแวง ในทางตรงกั๋นข้าม ชอบเบียดเบียนคนอื่น ชอบด่าทอคนอื่น ชอบทุบตี๋คนอื่น ชอบเข่นฆ่าคนอื่น เธอจะมีความสุขได้ก่อ เธอไปไหนเธอก็ต้องระแวงละ ระแวงแน่นอน เพราะเธอได้ทำไว้ นอนก็บ่จะหลับ ไม้แห้งตกขึ้นมาหลังคาก็สะดุ้งผวาละ กว่าเขาจะเข้ามา อันแก้แค้น รถเครื่อง รถมอเตอร์ไซค์ รถหยังก็จ้างผ่านหน้าบ้านหลังบ้าน ผวาหมด อันนี้คือปาปะหรือเป๋นบาป คือมีความร้อนรนตุ๊กใจ๋ นี่คือนรก แห้งผาก แห้งด้วยความสุข อันนี้คือจาตินี้นะ แต่ถ้าหากว่ามันมีจาติหน้า เธอเยียะจาใด เธอก็ต๋ายไปแล้ว ถ้าทำบ่ดี อู้บ่ดี กึ๊ดบ่ดี เธอไปสู่นรก ไปสู่ความเป๋นเปรต เป๋นสัตว์เดรัจฉาน เป๋นอสุรกาย เป๋นสัตว์นรก แล้วเธอจะปิ๊กมาทำคุณงามความดีจาใดอะ ยากแล้ว บ่ตันแล้ว แล้วเธอจะไปใจ๊ชีวิตแบบเสี่ยงเปื้ออะหยัง บ่ต้องไปเสี่ยง ทำต๋ามก๋ำลังตี้เธอทำได้ ก็เหมือนตะกี้เนี่ย กะตี้พระพุทธเจ้าตรัสเปรียบเทียบว่า ชีวิตของคนแต่ละคนเนี่ย เหมือนกับใบไม้ตี้มันเหลือง พร้อมตี้จะร่วงหล่น ถ้าสนทนาธรรมกับผู้สูงอายุโดยทั่วไปอะเนาะ ผู้เฒ่าผู้แก่ เปิ้นจะเห็นภาพนะว่า ก๋านเกิดมาเป๋นคนเนี่ย ตี้มันถูกเบียดเบียนเนี่ย โดยเฉพาะเป๋นไม้เหลือง ใบไม้เหลือง ใบไม้แก่เนี่ย คือมันบ่มีอะหยังจะไปต้านทานโรคภัยไข้เจ็บได้หรอก เพราะทุกสิ่งทุกอย่างมันพร่องไป มันหมดไป แต่ละสิ่งแต่ละอย่างมันเสื่อมถอย จะไปต้านมันจะได้ พอต้านบ่ได้ ศรัทธากึ๊ดผ่อก่าว่า ตั๋วเองบ่ป่วย คนอื่นป่วย ซึ่งต้องดูแลกั๋นจ๋นต๋าย มันบ่ใจ้เรื่องของความสุข แต่นั่นคือหน้าตี้ แต่ก็ยังว่านะ มนุษย์เฮานี่เนาะ มันก็หลาบเป๋นบางเตื้อ งามเป๋นบางเตื้อ บ่ได้หันตลอดสาย ตี้พระพุทธเจ้าบอกว่า ตั้งอยู่บนปากแห่งความเสื่อม พร้อมตี้จะหลุดตกเหวไปสู่ความเสื่อมได้ เพราะหยัง บ่สะสมเสบียงตาง อย่าลืมนะ เสบียงตางมันมีอยู่ บ่ฮู้ว่าถ้าเป๋นศีล ถ้าเป๋นเรื่องของตานก็เป๋นเรื่องของก๋านแบ่งปัน ก๋านหื้อ ก๋านหื้อตาน อันนี้เปิ้นฮ้องว่าสะสมเสบียงตาง เฮาบ่หื้อเขา เขาจะหื้อเฮาจาใด แล้วพฤติกรรมหลายๆ คนเนี่ย ผมจะดูกั๋นแค่วันสองวันเนาะ ดูเป๋นเดือนเป๋นปี๋ หลายปี๋ 10 ปี๋ 20 ปี๋ แล้วพฤติกรรมมันฟ้อง ขี้จิ๊ขี้ถี่ ตั๋วเองก็อยู่แบบขี้จิ๊ขี้ถี่นั่นน่ะ จะมีความสุข ก๋านสะสมเสบียงตางนะ ถ้าสะสมไปแบ่งปันไปต๋ามก๋ำลังเฮาก็ทำไปได้ อย่างน้อยเฮาก็มีความสุขละ แล้วมันเป๋นเรื่องของระบบเหตุปัจจัย ระบบกรรมนั่นน่ะ เฮาสะสมไปหยังไป สร้างปารมีไป ทานปารมีเนี่ย มันจะสูญเปล่าจาใด มันบ่น่าจะสูญเปล่าอะ มันสูญเปล่าจาใด อันนี้คือสะสมเสบียงตางในเรื่องของโภคทรัพย์ เฮาหันอยู่เนาะในสังคม คนบางคนเกิดมาลำบากแล้ว ยากจ๋นข้นแค้นแล้ว แล้วก็ยังบ่กึ๊ดตี้จะแบ่งปัน บ่กึ๊ดตี้จะหื้อตาน บ่กึ๊ดตี้จะเอื้อเฟื้อต่อคนอื่น จบกั๋น เปิ้นฮ้องว่า มืดมามืดไป ทำตั๋วเองอะ มันหยังจะได้มันเนาะ จะหื้อก็บ่ได้ เพราะหยัง มันบ่มีจะหื้อ แล้วความกึ๊ดตี้จะหื้อก็บ่มีตวย บ่เกิดขึ้นตวย อันนี้เปิ้นฮ้องว่า บ่เข็ด บ่หลาบ บ่จ๋ำ ซ้ำซาก ไปว่าเขาก็บ่ได้ เพราะหยัง เพราะมันความกึ๊ดตรงนี้มันเกิดขึ้นบ่ได้ เดี๋ยวก็ไปว่าสเต็ปต่อไปนะ สะสมเสบียงตางอันตี้สอง ในเรื่องของศีล มันก็มีเต้าเนี้ย ตาน ศีล ภาวนา ภาวนา เดี๋ยวไปว่ากั๋นอันช่วงหลัง ศีลเนาะ เป๋นสิ่งตี้เยียะหื้อเย็นใจ๋หนักแน่น บ่มีอะหยังตี้จะเยียะหื้อชีวิตของตั๋วเองนั้นเนี่ย ได้ฮับผลกระทบ จากสิ่งตี้ตั๋วเองนั้นได้ละเมิดไป เป๋นหลักประกั๋นก๋าย วาจ๋า เนาะ ว่าชีวิตของตั๋วเองนั้นเนี่ย จะเป๋นคนตี้มีความแข็งแรง สุขภาพดี โรคภัยไข้เจ็บก็น้อย อุบัติเหตุก็บ่เกิด เพราะตั๋วเองฮักษา บ้านก็จุ่มเย็น บ่บ้านแตกสาแหรกขาด บ่ระหองระแหง บ่ด่าบ่ว่า บ่ทุบบ่ตี๋ซึ่งกั๋นและกั๋น ลองไปละเมิดบ่กะ ตั๋วใดตั๋วนึ่ง ห้าในห้าตั๋วเนี่ย บ้านก็จะบ่เป๋นบ้าน เฮือนก็จะบ่เป๋นเฮือน ตี้เปิ้นบอกว่าบ้านแตกสาแหรกขาด เพราะบ่ เปิ้นฮ้องว่า บ่มีความสำรวมระวังในเรื่องของศีล ฮักษา ครอบครัวไหนฮักษา มันก็ส่งผลกับครอบครัวนั้น กับคนนั้น อันนี้คือก๋านสร้างเสบียงตางหื้อกับตั๋วเก่า เหตุผล ก็ ตั๋วอย่างมีเยอะแยะมากมายนะ ศรัทธานะ เยอะมาก แล้วก็เสบียงตางตั๋วต่อไปก็คืออย่าง ภาวนา อันนี้รวมไปส่วนของสมาธิและตั๋วสติตวย บอกแล้วบอกแหมว่า ภาวนาเนี่ย บ่ได้หมายเฉพาะก๋านนั่งหลับต๋าอย่างเดียวบ่ใจ้ เฉพาะแค่นั้น ก๋านนั่งหลับต๋า สำรวมจิต อันนี้ก็เป๋นภาวนา แต่บ่ใจ้ตึงหมด ถ่องธรรมนั่นน่ะ ศรัทธาตี้ฟังรายก๋านเนี่ยจ๋ำนวนบ่น้อยนะ ตี้ชอบความเงียบสงบ ชอบกำหนดลมหายใจ๋ ชอบกำหนดก๋าย เวทนา จิต ธรรม ก่อนนอน 10 นาที 20 นาที 30 นาที ตื่นนอนก็เหมือนเดิม ทำสมาธิ ลุกขึ้นมานั่ง แล้วก็สำรวจชีวิตตั๋วเก่า สำรวจความกึ๊ดตั๋วเก่า แล้วก็ตั๋วสมาธิเนี่ย เวลาเฮาไปจดจ่ออยู่สิ่งใดสิ่งนึ่ง จิตมันบ่หวั่นไหว จิตมันบ่ผลาญ จิตมันบ่แล่นไปหาเรื่องภายนอก มันก็อยู่เฉพาะ ตัดหั้น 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 เรื่องมันบ่มาหา มันบ่มาหาใจ๋ และใจ๋มันก็บ่สามารถตี้จะไปหาหยังได้ บ่ฮู้ว่ามันจะมาจาใดไปจาใดอะ เมื่อสมาธิแน่วแน่มั่นคง หันแต่ตั๋วเก่านั่งอยู่ช้าๆ สบาย นั่งสบาย สังเกตลมหายใจ๋เข้า ลมหายใจ๋ออก จิตบ่ซัดสายไปหาอดีต บ่ซัดสายไปหาอนาคต ว่างนิ่งอยู่ตี้ปัจจุบัน ศรัทธาลองทำผ่อนะ จะเหมือนบ่เหมือนก็บ่เป๋นประมาณ แล้วแต่ความพร้อม แล้วแต่ความสะดวกของแต่ละคน ทันทีตี้จิตสงบ นั่นแหละบุญเกิด เกิดบุญขึ้นมาทันทีทันใด นั่นหมายความว่าไง ตุ๊กข์บ่เกิดขึ้น มันมีแต่ความสุข จะไปรังเกียจความสุขนะ มีความสุขตุ๊กข์ยิ่งบ่เกิด สุขหายบ่ได้ ตุ๊กข์มันอยู่แตนตี้เหมือนนั้น คนมีความสุขก็แสดงว่ามีจิตอันเป๋นสัปปายะพร้อม พร้อมตี้จะกำหนดสติปัญญา ก่อ สติสัมปชัญญะก่อเกิดปัญญาได้ คนตี้มีความตุ๊กข์เนี่ย ยากนะ ตี้จะกึ๊ดเถิงเรื่องดีๆ ยากมาก คือมันบ่มีจิตมีใจ๋อะเนาะ ตี้จะกึ๊ดเถิงคุณงามความดีอะ เนื่องจากว่ามันถูกบีบคั้นด้วยโรคภัยไข้เจ็บ มันมีโอกาสกึ๊ดละฮะ เพราะว่าตุ๊กข์อันเกิดจากโรคภัยเบียดเบียน ตุ๊กข์อันเกิดจากใก้ต๋าย ตุ๊กข์อันเกิดจากต๋ายเนี่ย มันจะสะน้อย มันเข้ามาเบียดเบียนเต็มตี้เต็มก๋ำลัง นี่ศรัทธาจะเยียะจาใดทีนี้ ลำบากละอี้นะ พอจิตเป๋นสมาธินะ มันก็เป๋นช่องตางเปื้อก่อเกิดหยัง ก๋ำหนดสิ่งตี้มันเกิดขึ้นต๋ามตี้มันเป๋นอยู่ นั่งฮู้ว่านั่ง ยืนฮู้ว่ายืน นอนฮู้ว่านอน เดินฮู้ตั๋วว่าเดิน สติสัมปชัญญะอยู่ครบ สมาธิอยู่ครบ พอใส่ใจ๋ไป สังเกตไป มันก็เข้าไปหันสิ่งตี้เฮาก่ำลังดูอยู่อะ มันเกิดขึ้นแล้วมันดับไป เกิดขึ้นแล้วดับไป เกิดขึ้นแล้วดับไป เกิดเมื่อใดดับเมื่อนั้น ปัญญาเริ่มเกิดละ เกิดต๋อนใด ต๋อนตี้ไปเห็น ไปสังเกตเห็นว่า ทุกสิ่งทุกอย่างตี้เฮาก่ำลังเพ่งดูอยู่ สังเกตดูอยู่นั้น มันเกิดขึ้นแล้วมันดับไปเรียบร้อยแล้ว นั่นหมายความว่าปัญญาเกิดคือ ไปเห็นความจริงตี้มันปรากฏว่าเกิดขึ้นแล้วดับไป คนตี้เปิ้นเห็นแบบนี้เนี่ย เปิ้นจะบ่ไปเอาจิตไปข้องแวะ ไปยึดมั่นถือมั่น เพราะไปเห็นความจริงว่ามันเกิดแล้วมันดับไป โอ้ ถ้าไปสังเกตเห็นก๋านเกิดดับ เกิดดับ เกิดดับ อะหยังก็จ้างเต๊อะ ตี้มันมากระทบเฮา เฮาไปกระทบมันนี่นะ พอไปเห็นมันชัดแล้วเนี่ย มันจะบ่มีอะหยังเข้าไปยึดถือ บ่มีอะหยังเข้าไปยึดมั่นถือมั่นแหมแล้ว บ่ยึดมั่นถือมั่น บ่ยึดถือ ตุ๊กข์มันจะเกิดตังใด เวทนาตัณหาอุปาทาน เวทนาก่อเกิดความฮู้สึกชอบบ่ชอบ ตัณหาอยากได้ อยากมี อยากครอบครอง บ่อยากมี บ่อยากได้ บ่อยากครอบครอง ยึดถือ เมื่อมันเป๋นสุข มันก็ไปยึด เวทนาตัณหาอุปาทาน ยึดก็คือมันไปอยาก มันไปอยาก ถ้ามันนั้นเกิดทุกขเวทนา เบียดเบียน ก่อเกิดวิภวตัณหา บ่ว่าตังใดตังนึ่ง สิ่งตี้ตวยมาคือหยัง ความไปยึดถือ ชอบก็ยึด บ่ชอบก็ยึด ตุ๊กข์ อี้นะ นั่นแสดงว่า เฮาเนี่ยบ่ฮู้จักตั๋วเฮา ว่าขณะนี้เนี่ย เฮาเป๋นประเภทใบไม้เหลือง และอยู่แบบประมาทละสา เปื้ออะหยังเนาะ มันบ่มีประโยชน์จะนะอะหยังสักอย่างเลย ตั้งอยู่ในความประมาท เฮาจะบ่สะสมเสบียงตางอะหยังเลยกา ทำไปกา จะนักจะน้อยก็จ้างมัน คนอื่นจะหันบ่หันก็จ้างมัน คนอื่นจะนินทาว่าฮ้ายก็จ้างเขา เพราะว่าชีวิตมันเป๋นปัจเจกะ มันเป๋นเอกเทศ ของใผของมัน เฮาก็คือเฮา เขาก็คือเขา อันเนี้ยก็จึงนำเรื่องตี้จะหื้อศรัทธาตังหลายเนี่ยนะ ได้เข้ามาอู้มาจ๋าเนาะ มาสนทนา จริงๆ เรื่องเนี่ยยาว หลายเรื่องตี้ต่อกั๋น แล้วก็ก้อยนำเอามาร่วมสนทนากับศรัทธาญาติโยมไป เปิ้นฮ้องว่าเป๋นไปต๋ามลำดับเนาะ เร็วพ่อง จ๊าพ่อง เปื้อจะหื้ออันหมู่เฮาตังหลายเนี่ยก่อเกิดความเข้าใจ๋ ก็มั่นใจ๋เหมือนกั๋นนะว่าศรัทธาตี้ได้ฟังรายก๋านกั๋นมาโดยตลอดเนาะ ก็คงจะมี เปิ้นฮ้องว่าวัตรปฏิบัติของแต่ละคนน่ะ มีความสุขแตกต่างกั๋นไปเนาะ พระอาจ๋ารย์สามารถโทรเข้ามาโทรศัพท์ได้นะ ศรัทธานะ ปกติ ยกเว้นว่าศรัทธาตี้เปิ้นเปิดวิทยุประจ๋ำนี่ เปิ้นบ่ได้ยินอยู่แล้วเนาะ แม่เรนู ชัยวงศ์นี่เนาะ ไหว้สาพระอาจ๋ารย์ ตะกี้อันอู้ไปหน้อยนึ่งละ แม่ลำไพ บ่ได้ฟังวิทยุง่อมเหงาแต๊ๆ นะ เปิดวิทยุก็มีแต่เพลง บ่อยากฟังนะ ปิดวิทยุก็เงียบนะ บ่ได้จะได้ฟังธรรมจากอาจ๋ารย์พระครูแหมนะ เดี๋ยวดูจังหวะดูโอกาสกั๋นละกั๋นเน่อ แล้วก็แม่บัวตอง อินสุวรรณนะ นมัสก๋านพระอาจ๋ารย์ฟังอยู่ จากพะเยา สาธุด้วยเน่อแม่เน่อ ป้อยงยุทธ มณีวรรณ อย่าไปลืมนะ จะไปบิณฑบาตบ่แห้วเน่อ วันตี้หยัง 14 เดี๋ยวพระอาจ๋ารย์จะแจ้งในแต่ละสาย โดยคร่าวๆ ก่อน แม่มาลีนะ กราบสาธุ สาธุ กับปี้สาว ปี้บัวคำ พิชัยวงศ์ แม่บุญยืน จันทร์สุริยะ หนังสือมาหรือยังพระอาจ๋ารย์ เรียบร้อยแล้วเจ้า ทำเรียบร้อย แต่เนื่องจากว่าอันนี้ก็คือบ้านหัวฝายเนาะ ทำหนังสือเถิงหลวงป้อเจ้าอาวาสเรียบร้อย เถิงผู้นำเรียบร้อย แต่น่าจะยังบ่ได้ส่งกำเตื้อนะ เดี๋ยววันนี้เนี่ย ก๋านมันนัก อย่างตี้พระอาจ๋ารย์ว่านั้นน่ะ ก๋านมันนักนะ ประชุมกั๋นวันค่ำ วันพูกซ้ำฮ้ายกะ มีงานแหม แต่ว่าเดี๋ยวจะหื้อเจ้าหน้าตี้ ถ้าเป๋นไปได้ อาจจะเป๋นวันพรุ่งนี้ก็ได้นะแม่ ตี้จะหื้อเจ้าหน้าตี้นำหนังสือไปยื่นเนาะ ในแต่ละบ้านนะ ในหลายๆ หมู่บ้าน ก็อาศัยศรัทธาตี้ฟังรายก๋านเนี่ยนะ พระอาจ๋ารย์ อาจ๋ารย์พระครูส่งไปตางไลน์พ่อง ตางเมสเซนเจอร์พ่อง แล้วหื้อเปิ้นได้ปริ้น แล้วได้ส่งต่อ แล้วก็หลายหมู่บ้าน เปิ้นว่า พระอาจ๋ารย์บ่ต้องส่งหนังสือมาก็ได้ พระอาจ๋ารย์ส่งไลน์มา นี่นะ เดี๋ยวจะประกาศหื้อ อีกก็มีเนาะ อันนี้หนังสือทำเรียบร้อยเนาะ แม่บุญยืนเน่อ ศรัทธาตางบ้านกล้วยนะ ได้ทำหนังสือเรียบร้อยแล้ว แต่ว่าเดี๋ยวรอเขาไปส่งเน่อ แม่ชุติการ รอดพยาน นมัสการอาจ๋ารย์พระครู โยมเมตตา เมืองภูมิสาย นี่ โยมอุไร กันกอง นะ ไหว้สามา โยมต้อย จนิดา นะ คืนนี้ 25 ปะกั๋น เอ้ย บ่ใจ้ 25 กะ 15 นี่กะ พระอาจ๋ารย์จะไปพักตี้อันวัดรวกนึ่งคืน เปื้อจะเดินทางไปกรุงเทพ เอ้ย ไปอินเดียต่อเนาะ แม่กองคำ นันตาปลูก นี่ สาธุ ฟังอยู่ตลอด ดอกลำโพงงามน้อ นี่ แสดงว่าเปิ้นฮู้จักดอกไม้นะ แม่กองคำนี่นะ เปิ้นฮ้องดอกลำโพงเนาะ เปิ้นนะ พระอาจ๋ารย์ไปถ่ายตี้ไหน ต๋อนตี้ไปลาวก็หา เดินตางจากหลวงพระบางมาเถิงวังเวียงอะนะ ก็แวะข้างตางหั้น มันงามก็ถ่าย ก็ โอ้โห 30 ปี๋แล้วนะ อู้เถิง 20 ปี๋ 20 กว่าปี๋อ่ะ ถ่ายไว้ ถ่ายไว้เมินแล้วเนาะ อันโยมแม่สังวาลย์ จันทร์แก่น นี่ กราบสาธุมา แม่สุนทา กาดีนะ สาธุ สาธุมา สาธุตวยเน่อ แล้วก็อันแม่จันทร์เป็ง ปัญญารักษา นี่ กราบสาธุ สาธุ แม่กาบแก้ว ฮับชมอยู่เจ้านะ โยมแม่ฮับชมอยู่ สาธุนะ ตะกี้ก็อู้กั๋นมา โทรศัพท์เนาะ ว่าอันหนังสือเถิงแล้วยังนะ ศรัทธาตางบ้านกล้วยเนาะ หลายกล้วย กล้วยหลวง กล้วยฝาย หัวฝายนะ กล้วยฝาย กล้วยหลวง กล้วยม่วง กล้วยหยังแหม กล้วยพัฒนากะ เป๋นเอฟซีนักแถวนั้นนะ ฟังรายก๋านนักนะ แต่ว่าอันช่วงนี้บ่ได้ ตี้บ่ค่อยได้ฟังกั๋นเนาะ เปิ้นก็ถามกั๋นนะ กู้บ้านกู้จองอะนะ กู้บ้านกู้จอง ส่วนตางอันหนองลายเนาะ เดี๋ยวพระอาจ๋ารย์จะได้อู้เถิงในแต่ละเส้นตาง ถ้าบ่มีหยังเปลี่ยนแปลงนะ วันตี้ 12 อู้ไปแล้วตะกี้นะ วันตี้ 13 ซึ่งเป๋นวันอังคาร แบ่งเป๋นสามสายเนาะ สายตี้นึ่งไปตางปู๊นน่ะนะ นาแก้วตะวันตก ศรัทธาตี้ติดต๋ามกั๋นอยู่ก็ฟังตวยเน่อ แม่สุแก้ว กราบนมัสการเจ้า เจ้า เดี๋ยวจะไปบิณฑบาตอันละปูนเน่อ ออกจากกรุงเทพฯ สัก 5 โมงแลง เจ้า เมื่อใดอะ เมื่อใดเจ้า ไก๋ล้ำ ไก๋ล้ำอะ เจ้า มันไก๋แต๊เหรอ ไปจะใดอะ บินมากะ บินเอาอีก เจ้า บิณฑบาตดูเนาะ บินเอากั๋นเนาะ เจ้า ถ้าบินได้จะบินไปกู้ตี้อะ บินบ่ได้นี่กะ บินบ่ได้เจ้า บินก็ได้ เหาะก็ได้ ตี้บ่ได้กำแล้ว เปียงต้นไม้โดดลงมาตกลงตาด เออ หลังฉากนั้นงาม ดอก ดอกอะหยังนะเจ้า ดอกอัน ดอกลำโพงเจ้า ดอกลำโพง ไทยเมืองลาวปู๊นแหม อ๋อ เมืองลาว เจ้า ไทยมาเหมือน 20 กว่าปี๋ละ โอ้ งามอยู่เจ้า เจ้า เนี่ย เอา ถ้ามันอยู่ตี้เอี้ย มันยังอยู่นะ ถ้าความเป๋นจริงของตั๋วมันเอง มันเน่าไปตี้ไหนบ่ฮู้ เจ้า มัน แม่สบายดีเน่อ เจ้า สบายดี เจ้า เจ้า หนาวเจ้า อู้ เย็นอยู่เจ้า เย็นอยู่ ต้องอู้เพจนี่เย็นนะเจ้า กะ เจ้า เออ ก็ปอสมควรเหมือนกั๋นนะ เจ้า เดี๋ยวปออันออกรายก๋านเสร็จ เดี๋ยวจะไปเดินแวดวัดสักหน่อยก่อน ไปดู เจ้า สักหน่อย นมัสการเจ้า เจ้า สาธุเจ้า เจ้า เอาว่าใหม่เนี่ย วันตี้ 13 อังคารตี้ 13 นะ สายแรก สายตี้ 1 ไปนาแก้วตะวันตก บ้านป่าแข สองแควใต้นะ นี่เป๋นวันแรก ฮะ แม่มาลี กราบนมัสการเจ้า ท่านพระครู เจ้า สบายดีแหละ บ่ได้อู้กั๋น โอ้ สบายดีต๋ามภาษาตุ๊เจ้าเนี่ยกะ อู้กับแม่สุธาตะกี้ว่า ท่านพระครูจะออกวันนี้ โทรศัพท์กั๋น แต่มันก็ถึงตี 10 อันเฮาเลิกกั๋นเนาะ เดี๋ยวไปฟังพระอาจ๋ารย์ อ๋อ รอ เออ รอลุ้น รอลุ้น ก็ยังว่าจริงๆ งานก็จะแล้วจ้ะนะ งานมันรออยู่สองสามงานก่อน เจ้า จึงแบ่งเวลาออกมาชั่วโมงหนึ่งเนี่ย เจ้า งานก็ว่ากั๋นไป กั๋นน้ำแล้วล่ะ เจ้า ท่านผู้จะเอาเดินทางกั๋นนะ เจ้า จะเดินตางตั๋วอย่างตั๋วหลายอย่าง น่ะ เป๋นหยังว่ากั๋นไป แล้วเดี๋ยวนี้อันติดอันตี้เปิ้นเดินธุดงค์ในปันอีบเถิงปู๊นนั่นแหละเจ้า เถิงแป้แล้วเจ้า เถิงแป้นี่อยู่แหละเจ้า เถิงแป้ โอ้ มันเดินไปแต๊ๆ มันจะไก๋ อิด ตะละละ เดินฮ้อนก็ฮ้อนนี่นะ แม่นเนาะ เออ วันแรกบ่ดายเดินม่วน พอวันตี้สองตี้สามก็หมดแฮงละ แฮงหมด ไปปรับไปจ้านะกะ ท่านพระครูฮักษาสุขภาพด้วยนะเจ้า เจ้า สาธุเจ้า เจ้า เจ้า เออ ศรัทธาสารดอน ว่าจะได้เจ้าวันตี้ 13 ในตี้วันนั้น เออ วันตี้ 13 นี่ปรากฏว่าตางอันแม่ก็ แม่ศรีนวลเปิ้นก็จะถวายเหมือนเดิมนี่แหละ อ๋อ ก็ดีคือกั๋น ใส่บาตรอย่างเดียวก็บ่ เจ้า ใส่บาตรอย่างเดียวก็ได้ ปัจจัยถ้าวันนี้ก็วันตี้ 12 ก็จะได้ไปทำบุญกั๋นตี้วัดนี่นะ วัดไหน อ๋อ สารดอนเจ้า อ๋อ เปิ้นมีงานหยังเนี่ย ออกมางาน จะไปทำบุญกั๋น อ๋อ เจ้า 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 ก็จะได้เตรียม จะบ่ได้เตรียมนั่นน่ะ วันตี้ 13 ถ้าบ่มีก็บ่ได้เตรียมอะเจ้า เจ้า เจ้า เตรียม เตรียมใส่บาตรก่อน เตรียมใส่บาตรพระอาจ๋ารย์นี่กะ ใส่บาตร นี่ไปปู๊นเด้อ ไปไหน อยู่ตี้จะใก้สะพานเหมือนกั๋นนะ จะมีร้านก๊าน่ะ กะ ไปอยู่กั๋นหั้นนะ หัวเดินไปเรื่อยๆ ละ เจ้า เดี๋ยวปักกั๋นปู๊นกะเนาะ มันก็จะใก้สะพานนะ เจ้า ข้ามสะพาน ข้ามไปอันหนองก็ อันหนองเจริญ มางั้นน่ะ ใก้ๆ น่ะ เจ้า ก็จะบ่ได้เตรียมหยัง จะได้ทำบุญกั๋นวันตี้ 12 นี่ บัดนี้ เออ นั่น เอาต๋ามสะดวกเลย วันเกิดกะ วันเกิดวันตี้หยังก็ วันตี้ 12 เจ้า 12 แหละ แฮปปี้เบิร์ธเดย์ อ่ะ เดี๋ยววันตี้ 13 มันจะเป๋นแฮปปี้เบิร์ธเดย์เนี่ย พระอาจ๋ารย์ คนเฮาเนี่ย ถ้าคิดอะหยังอยู่ในใจ๋ตี้มันบ่ฮู้ อกุศลอะหยังบ่ฮู้ มันจะเป๋นบาปบ่เจ้า มันก็เป๋นบาปต๋อนตี้คิดล่ะ คิดแล้วมันสบาย มันสุขใจ๋อ่ะ มันสุขกับมันตุ๊กข์อ่ะ อย่างเดียว เจ้า ว่ามันสุขใจ๋กับมันตุ๊กข์ใจ๋อ่ะ บ่ฮู้นะ อันตี้ว่าฮู้แต่บ่ได้กระทำอย่างตี้บ่ดีน่ะเจ้า เปิ้นฮ้องว่าเป๋นมโนกรรม กรรมตางใจ๋ แต่มันบ่ผิดศีล แต่ว่ามันจะมีความสุข ถ้าคิดบ่ดีตางใจ๋นะ ศีลบ่ผิดเตื้อ เพราะมันบ่ได้ละเมิด เพียงแค่มันขุ่นอยู่ในใจ๋เฮาบ่ได้ อย่าไปลืมต๋ามศัพท์อะ ศัพท์ปาปะ หรือว่าบาปเนี่ย ก็คือ อันตี้เยียะหื้อใจ๋รุ่มร้อน เยียะหื้อใจ๋บ่มีความสุขอะ กระวนกระวายอะนะ อันนี้เปิ้นฮ้องว่าเป๋นบาป แต่ว่าถ้าเฮาสะสมมัน มันๆ กึ๊ดตุ๊กใจ๋มันๆ ไอ้ความตุ๊กใจ๋ตั๊วนั้นเนี่ย มันจะเป๋นเปื้อนใจ๋เหีย มันจะตุ๊กง่ายมาก สุขยากมาก สลัดทิ้งเลย อย่าไปสนใจ๋มัน เจ้า เจ้า เนี่ย อันนี้บ่ได้กังวลตี้ 13 แล้วเนาะ เออ บ่ได้กังวลละ สบายใจ๋ได้ละ เจ้า จะไปทำกั๋นตี้วันตี้ 12 ตี้ เจ้า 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 สาธุ สาธุ เจ้า เจ้า สาธุเจ้า เอาละ สายตี้สองของวันจันทร์ตี้ 13 นะ ศรัทธารอฟังอยู่ บ่ได้จะลดสักเตื้อ เออ บ้านเริ่มแต่สารดอน หนองเจริญ หนองยาง ศรีหมวดเกล้าเนาะ พอเสร็จแล้วก็มาฉันเจ้าตี้บ้านแม่ศรีนวลเหมือนเดิมนะ แล้วก็สายตี้สาม วันอังคารตี้ 13 นะ ก็ไปตางอันบ้านขวางเปา ไร่นาน้อย หนองบัว แล้วก็บ้านหลวงนะ วันพุธตี้ 14 สายตี้หนึ่ง ไปตางสองแควเหนือ ไปตางบ้านนางแตน สายตี้สอง สายตี้สองนี่จะไปฉันข้าวตี้บ้านแม่พิมพ์ แม่พิมพ์พรบ้านบ่อแฮ้วนะ จะเริ่มติดตั้งแต่ตุงกู่ด้าย แล้วก็อันไปตางสันก๋างบ่อแฮ้ว ไปตางบ่อแฮ้ว เสร็จแล้วก็จะมาฉันตี้บ้านแม่พิมพ์เนาะ อันนี้เปิ้นเตรียมไว้ สายตี้สาม สายตี้สามก็จะไปตางปู๊นน่ะนะ เริ่มตั้งแต่กล้วยม่วง กล้วยก๋าง กล้วยหลวง หัวฝาย ปี๋นี้เนี่ยจะไปฉันตี้หลังเนาะแม่ อันแม่กับแก้วแม่บุญยืน เพราะว่ามันจะได้บ่ย้อนไปย้อนมา หื้อเขาเริ่มบิณฑบาตตั้งแต่กล้วยม่วงไปนะแม่เนาะ กล้วยม่วง กล้วยก๋าง กล้วยหลวง แล้วก็ไปสิ้นสุดตี้กล้วยฝาย หัวฝาย ศรัทธาใส่บาตรกั๋นตี้หั้น แล้วก็ฉันหั้นเลยเนาะแม่เนาะ อาจจะขวายหน้อย แต่ว่ามันจะได้บ่ปิ๊กไปปิ๊กมา วันตี้ 15 สายแรกนะ ซึ่งเป๋นวันพลัดนะ สายแรกก็จะไปตางปู๊น ตางอันหัวหนอง ปันง้าว บ้านหม้อ นางแล อันเนี้ย ปี๋แล้วถ้าจ๋ำบ่ผิดก็คือเปิ้นไปฉันเจ้าตี้นางแล วัดนางแล ก็เลยจะได้นี่แหละ ปี๋นี้ถ้าจะได้ก็แจ้งข่าวมากำเน่อ ถ้าบ่มีอัน ถ้าบ่มีอันใผได้ถวายข้าวต้มในสายนี้นะ ก็จะหื้อเปิ้นฉันจาก มจร ไปเน่อ แล้วก็ไปแหม สายตี้สองนะ สายตี้สองเนี่ย ก็ไปตางวังป้าว ปราสาท แล้วก็อันบ้านป่าจ้ำเนาะ บ้านป่าจ้ำเนี่ย สายตี้สอง แม่จินดา บ้านป่าจ้ำ อันนี้ปี๋แล้วเปิ้นก็ถวายนะ หันนั้นเจ้าหน้าตี้ติดอกติดใจ๋ ปี๋นี้จะไปแหมอีกลอ พระอาจ๋ารย์ยังบ่ได้ไปกำเตื้อนะ อันนี้สายตี้สองเนาะ ส่วนสายตี้สาม สายตี้สามก็จะไปตางบ้านป่ากล้วย บ้านสำเภา แม่เกย แล้วก็ลำปางก๋างตะวันตก วันนี้ วันตี้อัน 15 นะ วันตี้ 16 ซึ่งเป๋นวันศุกร์ สายแรกก็จะไปตางบ้านต๋อหมู่ 10 แล้วก็บ้านต๋อหมู่ 3 สายตี้สองก็จะไปตางป่าไคร่นะ ป่าไคร่ใต้ ป่าไคร่เหนือคือตุ่งผาเนาะ แล้วก็มาตุ่งตุ่น แม่ติ้ว ดอนเปียงนะ อันนี้ตางอันแม่มาลัยเปิ้นประสาน แม่สุนดาเนาะ กาดลำไยหั้นนะ อันนี้เปิ้นก็จะได้ถวายข้าวเจ้าเหมือนเดิมนะ สายตี้สองเน่อ ส่วนสายตี้สามก็จะได้ไปตางบ้านอันก็ ไปฉันข้าวก่อนเน่อ ไปฉันเจ้าก่อนตี้อันวัดศรีก้ำนะ แม่ศรีบุตรน่าจะเตรียมพร้อมแล้ว อันอาจ๋ารย์เจ้าอาวาส อันพระสมุนิรันดร์คงจะอู้กั๋นละ เดี๋ยวมีหนังสือแจ้งไปแหมเน่อ ไปเถิงน่าจะประมาณ 6 โมงเกิ่งนะ แล้วก็จากนั้นก็จะไปบิณฑบาตเลย เริ่มตั้งแต่ปงแสนทอง ศรีก้ำ วังเข่ง หมอสมเนาะ อันนี้ก็จะมีหนังสือไปแจ้งกำนึ่งนะ อย่างประเภทเฮาก็ได้ฝากต้านอัน โอ สมุทรนิรันดร์เปิ้นได้ประสานงานส่วนนึ่งละเนาะ วันเสาร์ตี้ 17 นะ สายแรกก็เปิ้นนะ ไปตางวัดบ้านจัวเปิ้นนะ บ้านจัวบ้านอุ้มหลอง อันนี้ไปฉันเจ๊าตี้วัดบ้านจัว หลวงป้อพระครูวิจารณ์ภัทรกิจนะ หลวงป้อเจ้าคณะอำเภอสบปราบ เปิ้นก็จะเป๋นเจ้าภาพมาหลายปี๋ละเนาะ ถวายอันข้าวต้ม ส่วนสายตี้สองก็จะได้บ้านสมัยชัย บ้านสันติสุข บ้านน้ำหลวงปู้นน่ะนะ ก็ไปตางปู้นนะ สายตี้สามเนี่ย ก็จะไป จะเริ่มตั้งแต่อันชุมชนสนามบินเนาะ จากชุมชนสนามบินแล้วก็จะไปหนองหมู หนองปล้อง บุญเกิด แล้วก็ไปฉันเจ๊าตี้วัดบุญเกิด เอา อันนี้เป๋นท้ายเอาเนาะ ฉันต๋อนท้ายเอา บิณฑเสร็จแล้วก็ค่อยฉันก็ได้นะ อันนี้ก็ว่าแต่ละตี้สะดวกบ่เหมือนกั๋นนะ วันอาทิตย์ตี้ 18 นะ สายแรกสายตี้นึ่งก็จะไปตางปู้นน่ะ สบต๋าน นาเวียง ต้าจ๊าง ศาลาหม้อ ศาลาบวก ศาลาเม็งนะ สายตี้สอง สายตี้สองก็จะไปตางหนองลาย เข้าซ้อน แม่ฮวก ไหล่หินสอง ไหล่หินหมู่ 2 ไหล่หินหมู่ 6 เนาะ อันนี้ได้ประสานงานกับอันแม่ของน้องวันชนะไว้เรียบร้อยละนะ น้องโยมเบญจมาศนะ อันนี้เปิ้นจะประสานงานหื้อไปฉันเจ๊า 6 โมงเกิ่งไปฉันหั้นเลย หน้าวัดหั้นนะ เหมือนกู้ปี๋ตี้ผ่านมาเนาะ ปอฉันเสร็จก็รับบาตรหั้นเลยเน่อ หน้าวัดหนองลาย หน้าวัดเข้าซ้อน หน้าวัดบ้านแม่ฮวก แล้วมาตางแต่นั้นก็ศาลาประชาคมของไหล่หินหมู่ 2 หมู่ 6 อะนะ เปิ้นจะไปใส่บาตรกั๋นหั้นเนาะ สายตี้สาม สายตี้สามเปิ้นก็จะไปตางเพก อันนี้เดี๋ยวว่างๆ จะได้อู้กับหั้นอันอาจ๋ารย์สมฤทธิ์กำนึ่งนะ หลวงป้อเจ้าอาวาสวัดตกหัวจ๊าง กำว่าจะหมุนไปตางใด ก็ไปอันตกหัวจ๊าง ป่าแรว หนองงัวเทา หนองฮา หัวทุ่งสามัคคี แม่จันทร์ฟอง เปิ้นว่าจะได้ก็ปี๋นี้จ๋ำบ่ได้ละ แม่นิตยาแจ้งข่าวกำเน่อ หนองฮานะ จะอันมีความสะดวกในก๋านถวายข้าวต้มต๋อนเจ๊าหรือไม่เนาะ ตี้ว่าข้าวต้ม ข้าวต้มเนี่ย มันจะว่า อันจะได้ตี้นึ่งนะ เอามันง่ายบ่ได้ เอาสนามง่ายบ่ได้ มันง่ายดี ตี้อาจ๋ารย์พระครูว่านะ แล้ววันตี้ 7 วันตี้ 7 เนี่ยก็ บ่ใจ้ วันตี้ 19 ซึ่งเป๋นวันจันทร์ 6 โมงเกิ่งก็จะไปฉันตี้บ้านแม่สมนบุญนำมา นครไต้ เหมือนเดิมทุกปี๋ตี้ผ่านมา จากนั้นก็จะเริ่มเนาะ เริ่มบิณฑบาตตั้งแต่อันนากวมเหนือ นากวมใต้ ศรีปง ไชยะ เปา บ้านตา อันนี้ศรัทธาฟังรายก๋านอยู่ก็เตรียมเน่อ เดี๋ยวจะได้จะมีหนังสือไปเถิงผู้นำ เปิ้นได้ประชาสัมพันธ์กำนึ่งนะ สายตี้สอง เปิ้น แม่อันบ่คลี่ จะไปตางจุดตุ่ง จุดหลวงอ้าว อันบ้านจ๋ำกำก่อนเนาะ พระอาจ๋ารย์ลืมบ้านจ๋ำไปดอก กาดบ้านจ๋ำอะนะ เดี๋ยวมันใส่ไปกำนึ่งบ้านจ๋ำ ก็ไปบ้านจุดตุ่ง บ้านจ๋ำ จุดตุ่ง จุดหลวง แล้วก็นางเหลียว ก็น่าจะมาฉันเจ๊าตี้วัดนางเหลียวต๋อนท้ายนะ อันโดยคร่าวๆ สายตี้สาม สายตี้สามนี่ก็จะไปตางบ้านร่องเนาะ บ้านร่อง บ้านกาดแมก แพะดอนตัน นะ บ้านร่องเนี่ย อาจจะเข้า 6 โมงเกิ่งเนี่ย จะเข้าไปตางอันเซเว่นนะ ได้ประสานงานกับแม่อันวลีไว้นะ แล้วก็ไปฉันเจ๊าตี้วัดบ้านร่องเนาะ จากนั้นก็จะไปกาดแมก ไปแพะดอนตันนะ ศรัทธาแพะดอนตัน น่าจะมีใผฟังรายก๋านพ่องอยู่ก้าเนาะ แล้วก็วันตี้อังคารตี้ 20 ก็สุดท้ายเลยนะ สายตี้นึ่งก็จะมาตางบ้านหม้อเพะนะ บ้านหม้อ แล้วก็จะไปฉันเจ๊าตี้บ้านโยมแอ้วนะ ตี้บ้านมอญนี่ อันนี้เปิ้นก็ถวายมากู้ปี๋เช่นเดียวกั๋น สายแรก สายตี้สอง สายตี้สองก็จะมาอันตางบ้านสันหลวง สันบุญเรือง กาดปง กาดใต้ บ่าตันนะ ประมาณนี้เนาะ สายตี้สามก็จะไปอันชุมชนบ้านสันติภาพ ก็ชุมชนศรีพูนทรัพย์นี่ใก้ๆ อยู่แถวๆ พระบาทนี่นะ อันเนี้ยได้แจ้งศรัทธาโดยคร่าวๆ นะ ก็พยายามวนหื้อศรัทธาได้ฟังอยู่บ่อยๆ นะ เพื่อได้บอกได้กล่าวศรัทธาตี้เปิ้นบ่ได้ฟังรายก๋าน เปิ้นจะได้ ศรัทธาตี้ฟังรายก๋านจากเฟซบุ๊กก็จะได้ส่งข่าวต่อๆ กั๋นไปเน่อ ว่าอันเป๋นจาใด หยังจาใดนี่นะ ว่ากั๋นไปเนาะ แม่กับแก้วอ่านนี่ทักทายมาละนะ แม่มาลีทักทายมา แม่วลัยพร ฟูสิริทรัพย์นะ ไหว้สาติดต๋ามตลอด แล้วก็แม่พิมพ์ ธรรมธิกุล นมัสก๋านอาจ๋ารย์พระครู แม่พิมพ์ พระอาจ๋ารย์ได้ประสานงานกับต้านอันอานนท์เรียบร้อยแล้วเน่อ แล้วก็ได้ประสานงานกับอันพ่อหลวงไปพ่องละนะ แล้วก็หลายคนหลายบ้านนะ FC ตี้ฟังรายก๋านเนี่ย เขาเปิ้นฮู้ข่าว หนังสือยังไปเถิงกำเตื้อนะ ผู้นำนะ ศรัทธาก็อันได้ประสานงานเรียบร้อยแล้ว หลายหมู่บ้าน ก็ต้องขอโมทนาศรัทธา ตี้ศรัทธาได้ตื่นตั๋วตื่นใจ๋เนาะ แล้วก็มีความพร้อมในก๋านตี้จะถวายก๋านต้อนฮับ ในก๋านตี้จะถือโอกาสได้สะสมบุญญาบารมี นั่นก็คือก๋านสะสมเสบียงตางก๋านของแต่ละคนนะศรัทธาเน่อ ก็ต้องขอโมทนาสาธุ ศรัทธาญาติโยมกู้คู่กู้คนตวยนะ บุญฮักษา พระคุ้มครองตลอดไปเนาะ ก็ขอโมทนาศรัทธาญาติโยมตวยนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ตวยครับผม